ผมจะเฮ็ดปลาช่อน ลุยป่าครับ บ่แม่นลุยสวนครับ มื้อนี้ เอาแบบสั้นเนาะ ลุย ตัวนั้นออก เอาเงี้ยวะ เอาแต่คุมๆ ออก ใส่เงี้ยวออกเด้อ เอาไว้หั่นละ เนี่ย เดี๋ยวผม ออกไปเลย ตัวใหญ่บ่ มีตัวใหญ่ตัว ส่ำกันบ่ สองตัว ส่ำกันบ่ สองตัว ตัวใหญ่ ตัวน้อยตัวนึง เจ็ดน้อยวะ นี่ครับ โอ้ย โอ้ย ปลาบ่ตายครับ ลุงอิดเฮ็ดครับ บ่เป็นหยังครับ บ่เป็นหยัง ขอแบบสดครับ กับลุงอิด มื้อนี้ ลุงอิดคั่วเสร็จแล้ว ผมก็สิตำแจ่วเลย แจ่วส้มบ่อิด แม่นบ่ แจ่วส้ม แจ่วหวานนี่เด้อ แจ่วส้ม เอาแจ่วส้มละมั้งเนาะ แจ่วส้มครับ ปลานี่คือน้องหมูนะครับ ได้มาครับ ก็เลยเอามาเฮ็ดกินครับ ปลาช่อนลุยสวนบ่เฮ็ดหรอกครับ เฮ็ดลุยป่าเอาดีกว่า มันเป็นจั่งใด ถ้าเบิ่งครับ มันสิแซ่บหรือสิจั่งใดก็บ่รู้คือกัน ความกันบ่อิด ตัวความกันบ่ โอ้ย ล้าง โอ้ ล้างก่อน ล้างอันนี้ออกก่อน ลืม ล้างคาวปลาออกก่อนครับ ลุงอิดว่า เกลือมาให้นะ เอาเกลือ ลุงอิดว่า เอาเกลือใส่ มันจั่งอิหยังเกาะอิด ไอ้อันความคาวมันออก โอ้ ความคาวมันออกครับ ลุงอิดว่าครับ นี่ครับ ลุงอิดเฮ็ดให้เบิ่ง แต่ต้องล้างน้ำอีกเทื่อนึงบ่อิด ล้างอีก ล้างน้ำอีก ต้องจั่งซั้นครับ ยามเฮาทอดมันจั่งสิบ่เป็นอันนี้เนาะ มันจะบ่เป็นฟองเนาะ อิด แม่นบ่ นี่ครับ ได้ความรู้ไปอีกแบบนึงนะครับ กับลุงอิด นี่คือปลาช่อนแบบ ปลาค่อแบบธรรมชาตินะครับ บ่ให้อิดเอาไส้ออกนะ เพราะว่าจะได้กินไส้มัน แต่ว่าทอดกรอบมันสินี่บ่อิด แต่ว่าต้องทอดกรอบเด้ แม่นบ่ ทอดกรอบก่อนก็ได้ บ่ อันไส้มันแม่นมันสิบ่อันนี้บ่ ใส่บ่ เอาโลด ใส่ แล้วแต่อิด เอาบีมันออกเด้ออิด บีออกอยู่บ่ บ่ออกก็ได้เนาะอิด ปลาค่อมันบ่ขมปานใดหรอก เพราะว่าปลาธรรมชาติเนาะอิด บ่แม่นปลาเลี้ยงเนาะ ปลาธรรมชาติ อิดว่าปลาธรรมชาติบ่เป็นหยังครับ ต้อง ได้ปลามาสามโตมื้อนี้ ประมาณจักโลอิด ประมาณโลได้บ่ โล ประมาณโลกว่าเนาะอิดเนาะ โลนี่แหละ ประมาณโลกว่าครับ อันนี้โสดนะครับ ฝากนะครับ ฝากลุงอิดเนี่ยนะครับ อันถ้าติดต่อได้ ติดต่อเบอร์ใดอิด โสดเด้นี่ ตอนนี้ อิดโสดนะครับ ตอนนี้อิดโสด เพราะอยากหกนิดหน่อยครับ ครับ ลุงอิดว่าคั่นเกลือแล้ว แล้วก็มาล้างน้ำอีกครับ อีกเทื่อนึง เฮ็ด บ่แม่นอันปลาค่อลุยสวนนะครับ ผมสิลุยป่าเลยมื้อนี้ เฮ็ดลุยป่าครับ มันสิเป็นจั่งใดครับ คำว่าลุยป่า ผมสิเฮ็ดแหวกแนวนะครับ เฮ็ดแหวกแนวครับ แต่ว่าคล้ายๆ กันล่ะ แต่ว่ามันสิแหวกแนวจั่งใดผมก็บ่รู้คือกัน ผมสิเฮ็ด ลองเฮ็ดไปเรื่อยๆ นะครับ ได้ปลาค่อมาสามโต เดี๋ยวให้ลุงอิดจัดการครับ ลุงอิดจัดการคั่วครับ เดี๋ยวผมตำแจ่วครับ ลุงอิดนี่เป็นพ่อครัวที่สุดยอดครับ ลุงอิดนี่ นานๆ ทีออกคลิปนำกันครับ กับลุงอิด มันมีเมือกอยู่บ่อิด บัดนี้ บ่มีเมือกบ่ บ่ ลุงอิดว่าสิดับคาวไปได้ครับ บ่แม่นดับคาว เมือกมันเบิดแล้ว มันก็สิบ่คาวเนาะ อิดเนาะ แม่นบ่ แม่น ใส่ ลองสัมผัสเบิ่ง โอ้ย อีหลีว่ะ อิด สุดยอด เออ แม่นๆ อิด เออ แม่นๆ เฮ็ดจั่งซั้นน่ะ นี่ครับ เฮาต้องบาก บืนบกบืนบากครับ ถ้าแม่นภาษาอีสานก็ได้ อันนี้บาก อันนี้เขาเรียกว่าหั่นเนาะ ภาษาไทยหั่นครับ ปลาค่อลุยป่าครับ ตัดหางแหน่เว้ย โอ้ ตัดหางดีกว่า เออ โอ้ ตัดก็ตัดบ่ถืกดินี่ ตัดหางก็ตัดเหง้าครับคุณเว้ย เอา เออ น่ะ ตัดได้สำเร็จไหม โอ้ เงิดอีหลีว่ะ เอาตัดหางดีกว่า เออ จั่งซั่นน่ะแม่ โย ลืม โอ้ บากนะแม่ มันลืม มันสิกรอบบ่กรอบ มันอยู่นำการทอดแม่นบ่ แม่นบ่ เย็ด แม่น เฮาต้องใส่เกลือลงไปแม่นบ่ บางคนว่าใส่เกลือเนาะ จะทอดเป็นกรอบครับ เฮ็ดปลาค่อลุยสวนนะครับ โอ้ ปลาค่อลุยป่า ภาษาอีสานนะครับ ถ้าภาษาไทยก็ปลาค่อลุย ปลาช่อน ปลาช่อนลุยสวนเนาะ แม่นบ่ ออกมัน อันใด ใส่ ออกเนี่ย เพราะยามมันขมว่ะ ยามทอดว่ะ เฮ็ด ออกรส ออกรส เขาจะเอาให้เฮ็ดอีกเทื่อหนึ่ง เฮาเพิ่งอะแดปเพื่อนในมื้อนี้ก็เลย เดี๋ยวครับ จะเอาใส่ออกก่อนนะครับ ยามมันขม ยามทอด บ่ขมนะ เอาไว้ทอดอีกเทื่อหนึ่ง อีก ถอดมาได้อีก ถอดมาเลย นี่ครับ จะถอดใส่ออกนะครับ เก็บไว้เถอะ เก็บไว้ถ่ายนี่ ฮะ เก็บไว้ทะลวกก็ได้อีก เออ นั่นแหละ เก็บไว้ เก็บไว้ ออกบ่ ออกให้ มันทันออกเบิดซ้ำ ตายก็ได้อีก โอ้ เอาไปมาห่างเบิดเลย เออ พอแล้ว พอแล้ว อิด เอาตัวไหม บ่ต้องเอาแล้วมั้ง เออ ตัวไหม ตัวไหม นะครับ ตัวนี้ลองเบิ่งครับ มันจะเป็นยังไง อิดปลาบ่ถึงแล้ว จ้ะ ดึงเลย ดึงเลย แน่นขมนะ อิดล้างน้ำอีกนี่บัดนี้ ล้างน้ำเอาอีกแล้วเนาะ เอาที่บีออก เออ เอาที่บีก็ได้ เทเลย เทเลย บีปลาค่อมาแซ่บเลย เสร็จแล้ว นี่ครับ การหั่น มอบให้ลูกอีดครับ เป็นคนคั่วครับมื้อนี้ ครับ คนดังไฟครับ ตัดหางได้อีก ปลาค่อกับตัวไม่ใหญ่ครับ ตัวละประมาณ 2 ขีด 3 ขีดนะ ประมาณนี้เนาะ ได้บ่อีกเนาะ ได้เนาะ ประมาณ 2 ขีด 3 ขีด ลุยกำลังโสดแล้วครับ ตอนนี้กำลังโสดนะครับ ติดต่อได้ครับ ติดต่อได้ โสดสนิท โสดสนิทครับ กับลุย จักตัว ได้สามตัวเท่านั้น สามตัว สามตัว โอ้ สามตัว ค่ะ ค่ะ นี่ปลาสามตัวครับ เดี๋ยวผมจะตำแจ่วถ่าครับบัดนี้ นะครับ คือตำพริกครับ มีกระเทียม มีพริกครับ กับผงชูรสไปก่อนแล้ว มันต้องตำแหลกได้ลุยอิด แหลกก็ค่ะต้อง บ่ทัน บ่ทันเลย อันนี้เราต้องใส่ บัดนี้เราต้องใส่อันนี้บ่ ผักชีหอมบ่ บ่ เค โอเค กับบักนาว กับนาว กับบักนาวครับ มันมีส่ำนี้ครับ อันนี้คือกับแกล้มลุงอิดครับ ลุงอิดทอดแต่เมื่อคืนแล้วมันกรอบคือเก่าว่ะ ชิมเบิ่งอีกก็ได้ อากาศเย็นเนาะ เนาะ อากาศมันเย็นว่ะ ลุงอิดว่า แต่กรอบใช่ไหม กินพริกออกแล้วครับ นี่ครับ สูตรแจ่วจะใส่น้ำตาลลงไปแล้วครับ จะใส่มะนาวประมาณหน่วยหนึ่งครับ ลองเบิ่งก่อนครับ มันสิเป็นจั่งใด นายออนทัวร์กับหัวตะเฮ็ดครับ ให้ลุงจัดการนะมื้อนี้ เทลงไป เฮาว่าบ่ส้มดอกลุงอิด ฮะ บ่ส้มดอกว่ะ ก็ลองเบิ่ง น้ำปลา ใส่น้ำปลาลงไปครับ ใส่เบิดนั่นอิด ฮะ ใส่เบิดโลด เน่า แม่น ใส่มะนาวไปเบิดหน่วยครับ หน่วยหนึ่งนะครับ มันสิเป็นปลาลุยสวน เฮาก็บ่รู้คือกัน แต่ว่าผงชูรสเฮาใส่ไปแล้วเนาะ ใส่ไปแล้วครับ เดี๋ยวเฮาซิมเบิ่งก็ได้ เอามา ทัพพี ทัพพีซิมเบิ่งครับ เออ น้ำปลาเลย โอ้ย เผ็ด บอกว่า โอ้ พะโล้ครับก็ แต่ว่าได้การอยู่เด้ ขาดอิหยังวะ โอ้ น้ำอันนั้น น้ำมะขาม บ่ น้ำกระเทียมดอง น้ำกระเทียมดอง เดี๋ยวครับ เดี๋ยวถ้ารอน้ำกระเทียมดองครับ นี่ครับ กำลังตั้งกระทะครับ กำลังตั้งกระทะกันครับ รอให้มันเดือดครับ เดี๋ยวเอาปลาลงครับ เดี๋ยวปลาค่อลงครับ ค่อสามตัวครับ โอ้โห ทันตายเลย เดี๋ยวครับ จะปลาลงแล้วครับ ปลาทอด ครับ เพราะว่าคนหลายมันสิเปื่อยครับ โอ้โห หลายเลยว่ะ ก็บ่รู้ครับว่าสิเป็นจั่งใดนะครับ เกี่ยวกับน้ำท่วมเลยครับมื้อนี้ ผมบ่รู้ครับ เขาว่าอย่าให้คนครับ แต่ว่าผมก็คนอยู่นะ เพราะว่าเป็นโตนะ แต่ว่ามันสุดยอดเลยครับเปียนี่ จอโป่งแล้วครับ นี่ครับ แดงเลย เป็นจุด น้ำโป่งใส่ โอ้ ถือว่าบ่ติด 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 แต่ว่าเพิ่นว่าอย่าให้พลิกดูครับ ให้ข้างหนึ่งมันสุกแล้ว เฮาจั่งพลิกขึ้นนะ นี่ครับ ปลาช่อนลุยป่าครับ บ่ลุยสวนดอก ลุยป่า ปลาช่อนลุยป่า นี่ครับ แต่พลิกครับ พลิกกลับ เป็นไงผมก็บ่รู้คือกันครับ ร้านอาหารเขาเฮ็ดจั่งใดผมก็บ่รู้คือกัน โอ้โห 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 โอ้ ได้การครับ ได้การ โอ้ นี่ครับ ฝึกหัดเฮ็ดนะครับ ฝึกหัดเฮ็ด โอ้ย โอเค โอเค บัดนี้ เฮ้ย ปลาค่อลุยป่า เบิ่งครับ 4 ทุ่มเท่านั้นแหละอ้าย ตะกี้อยู่บ้านเสี่ยมุนบ่ โอ้ ได้การ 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 ได้การแล้ว เอามาใส่อิด แม่ง มันถอดตรงไหนวะ ถอดยัง คือบ่เห็นวะ มันบ่เกาะข้างบนวะนี่ หัวมันแบบ มันสุกแล้วหัวมัน อีกนิด ขอลองเลย ขอลองเลย ฝนละ ละ เรียบร้อย ถ้าว่าหลาน นี่ครับ สุกแล้วครับ เราออกจากการไปคุยไม่พูดทางไหนจัง จะลาดแล้วครับ ฮะ พลาดอยู่บ่ คือ เรียกว่า คือน้ำจิ้ม คุยกันถามว่าอย่างนี้เราออกมันเมื่อยอีหยังอยู่ไหม อะไรครับ เอานี่สิ ที่เรียกแม่เมื่อเช้าเนี่ยนะ นี่มันเกี่ยวเรื่องตัวเองนั่นแหละ อ่านก่อน เหนื่อยอะไร เหนื่อยเสื้อผ้าพี่ ตีนนะคนละเรื่อง ก็ขยันอยู่ พี่ชิเหนื่อยได้จังไหน เนี่ยผัวขยันรุ่นมึงนี่สำบายประสาทหนึ่งนะผัว ใคร มึง ทำไม เมียได้ผัวเป็นมึงวะ แล้วบางคนมันคิดดีก็คิดดี บางคนก็คิดไม่ดีก็คิดไม่ดี คนเก่ามันก็โง่เนาะ ทำงานหาเงินได้ใช้ ส่งจนจบเลย มันเอากุญแจไปนำบ่ บ่ คือการลาดนะครับ ก็เขาลาดพริกยังก็บ่รู้เรื่อง ครับ ก็ครับ แม่ของด้วน เสียบตรง ตาไปเด้อจ้ะ เฮ็ดแบบพริกแพงไว้เลยนะ ลาดอีกครับ ลาดอีก ลาดอีกครับ เดี๋ยวลองซิมมันก่อน เออ พูดเอาไหม น้องเขาไหม ไม่ นิ่งมาไหม ไม่ค่อยอยากอะไรเลย ไม่อยากครับ อย่านะ อย่าให้คนแอบกินในห้องฉันนะ กินหนม อย่านะ มากินอ้ำมึง ไม่กิน กินข้าวไม่ได้ว่ะ กินแคบหมูดีกว่า นี่เหรอ ไม่ให้ไหม เอาดีกว่า โอ้ย ครับ ซิมนะครับ ฮะ นี่ว่าอะไรกินข้าวอยู่ไหนแล้ว อุ้มมา อุ้มมา ปล่อยมันให้เถอะ ลูกอะไร ฮะ เดี๋ยวกินนี่ก่อน ว่าตลาดไหม น้องแอร์ละเปิดอันใส่หูน้องอ่ะ ตื่นแล้วเนาะ ลูกไห้แล้ว คิดจังได๋โทรมายืมเงินกูบัดนี้ มายืม 100 200 เฮ็ด แม่น ซิมมึงครับ ซิมอะไรก็ได้ นั่งกินของ ซิมอะไรครับ ซิมแบบ หมดแก้วอ่ะ ตลาดแก้วครับ อันนี้ปลาลุยสวนครับ โอ้ ปลาลุยป่า สูตรนายออนทัวร์ตัวอย่างครับ เออ เดี๋ยว มันบังเขาไป บังเขาไป ปลาไปลัก ห่วย มึงก็ถ่ายไปทางอื่นตัว บังเขาไปครับ มึงอยากไงบ่ ครับ หน้าตาเขาสมประกอบครับ เอาวะ ของเขาไปทางผู้ชายเลย เดี๋ยวจบกัน อยากตายออกไง นี่แม่ อ่อนอยู่บ่ ใส่แว่น อ่อนอยู่เนอะ เอาไปครับ ใส่แว่น แว่นกูซื้อมาแพงเนาะ เขาไล่แก่กูอยู่ เขาไล่แตกกูอยู่ เป็นเพื่อนจังหวะน้ำตา พี่เป็นไรแก่มึงน้ำปู มึงมากูอยู่น้ำปูเนี่ย เอาแกนลูก ไก่มาแล้ว เอาแกน เอาแกน อย่าเอิ้นออกกัน อย่าฟ้าวเอิ้น เอาแกน ทางนี้ค่ะ เอาแกน หันเบิ่งเบิ่งนี่ก่อน จักเป็นอีหยังกับน้ำฝน เอาแกน เบิ่งแต่น้ำฝน เอาแกน เอาแกนเอ้ย แต่ลูกยังบ่ฟัง คือตัวนั้นน่ะ โอ้ย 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 เอาแกน แน่น เอาแกน แน่นสาย แกนเอ้ย แกนจ้า ไม่เป็นไร แน่ เอิ้นลูกเขาเอิ้นเทื่อเดียวเด้ ไม่เป็นไร แน่ เข้าข้างพี่นาก็ได้หนู เบิ่งนะครับ เด็กหน่อยมันมากันเด้ นี่ครับ เมียนอ่านกับมา โอ้ ตัวแตกครับ โอ้ มารยาทบ่ดีครับ อีดนิสัยบ่ดีนะ อีดมันต้องเอื้อม ได้ยัง มารยาทบ่ดีครับ อันนี้คือเมียนอ่านนะครับ นี่ครับ อันตันมาแล้วครับ เมื่อใส่สูทบ่เต้นบ่ เขาวิจารณ์มึงแล้ว อัน บ่รู้คือกัน มึงอ่านคอมเมนต์เอา ไม่เข้าไปดูเลย นี่ครับ น้องน้ำฝน คักหลาย เต้นจัดเต็มคักหลาย เป็นไง เดี๋ยวปิดช่องก่อน เรากินข้าวแล้วบัดนี้ มันหลายอย่างนะครับ อย่าเพิ่งกิน ถ่ายอีก อย่าเพิ่งกิน จักตี 3 เนี่ย ครับผม นี่ครับ อ๋อ แก๊สแล้ว โอ้ย ลูกสาวไผซ้ำเนาะ บ่เบิ่งแต่พอ เบิ่งว่าทุกคนสิ มีความคือตาหน่อยนี่ เบิ่งพอ อย่าลืมติดตามครับ กับนายออนทัวร์ด้วยครับ เด้อ อย่าไปซ่าอันซุ่มปากบอดบางอย่างดอก มึงอย่าเบาเด้ บ่ อันนี้ก็คือหมู่พวกกันครับ เว้าไปซื่อดอก ครับผม นี่ครับ อันนี้แว่น 39 บาทครับ ซื้อมาแพง 4,800